มาละเด้อ ช่องอีสานโชว์ทีวี โอ้ย เสียงเอ้ยเสียง เสียงนี่ดังบ่มีไกล บัดนี้ประวัติศาสตร์ของเมืองไทย จารึกไปให้ฮู้ทั่ว บัดนี้เรื่องพระศรีสุริโยไทย ไขประวัติบอกหมู่เจ้าเอ้ย ให้คนฮู้ แม่นตัวกันแสนลำพัน โอ้ย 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 ละนาง บัดนี้เว้าน้อพ่อแม่เอ๋ย ขอสักการะน้อมเทิดพระเกียรติสดุดีนี้แล้ว องค์พระศรีสุริโยไทยผู้เกิดไกลเด้อเกียงกอง ถวายสรรเสริญย่องในทำนองแบบลำเรื่อง บัดนี้แม่เอ๋ยแม่ทรงราชานุญาตเรื่องภาษาใส่แบบอีสาน แบบหมอลำพื้นบ้านเทิดพระเกียรติชูประวัติ เพื่อให้คนฟังชัดสิเทิดทูนดอกเพียงปาง พระวีระกษัตริย์กล้าพระทัยถึงผู้โลกสาพีประชุนชีพกล้าบังคมสร้างพจสาร รักษาหนอทาน จักรพรรดิของสยาม เมืองอโยธยางาม กระหม่อมไทยเด้อบุญกว้าง ถวายดวงสวงน้อมพระวิญญาณเอ้ยสถิตแก่ บัดนี้แม่เอ๋ยแม่เทิงแดนสวงแผ่นฟ้าอัญเชิญท่านราชทาน ด้วยพระเกียรติที่ท่านสงครามยศพระหัตถี องค์พระศรีสุริโยไทยผู้เกิดไกลเด้อเกียงฟ้า ทิพย์พระวินขันยานกล้าทรงเสด็จมาแลลำแนบคนให้หมอลำคณะนี้แสดงได้ดอกโด่งดัง บ่ได้ผิดพลาดพังทรงพระยาดอกถึงสาร ราชทานอภัยมาเอ้ยบัดหามีเผลอพลั้ง ทิพย์พระวินขันยานยังเสวยสุขทิพย์พระอาจ ทรงราชานุญาตให้ทุลีไต ฟ้าละออง ทุลีไต ฟ้าละออง ขอเดชะพระองค์เอ้ย อ๋อ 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 โอ้ย ละนา โอ้ย ยาเอ้ย คันยากินยาใส่ รักษาภัยรักษาโรค ยาเสพติดมันนั้นพาทุกข์โศก กินแล้วเกิดโรคร้าย ความจิบหายมานำจี บ่มีมื้อ บ่มีมื้อ แม่นเสื่อมคลาย แม่นเสื่อมคลาย โอ้ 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 ย ละนา อันนี้กล่าวถึงองค์เป็นเจ้าข้าใช้ราชาธิราช องค์พระภูวนาถเจ้าปกครองบ้านนางนคร ภรรยาคู่ซ้อนเขาเอิ้นว่ามเหสีนี่แล้ว คือจิตราวดีนางเป็นบิ่งมีดอกแพงแก้ว จนได้บุตรตาน้อยสองพระองค์ผู้เกิดใหม่คำเอิ้น มีพระโอรสไทยแต่ยังน้อยสิอ่อนเยาว์ พระยอดฟ้าผู้เหง้า 11 ขวบพระพรรษา องค์ที่สองรองมาแม่นพระศรีสินธาว กำลังหัวกำลังเหง้ามาอยู่ชนได้ 5 ขวบ พระชวีอวบอ้วนบ่มีฮู้สิเรื่องหยัง ทรงในราชที่ตั้งเนานั่งบ่เอียงหวย ราชธรรมบ่หน่วยใน โอ้ย บ่เที่ยงตรงดอกทรงเรื่อง ปกครองเปิงแปลวบ้านนั้นทุกงานได้ทุกอย่าง เมืองกรุงศรีนั้นบ่ห่าง โอ้ย บ่วางถิ่ม บ่อนวัดบ้านศรัทธาเฮา โอ้ย โอ้ย เด้นา พระชัยราชาธิราชนามของข้าพเจ้า ซึ่งว่าพระมเหสีก็คือพระนางจิตราวดี ข้าพเจ้าเองได้ปกปักรักษาอาณาประชาราษฎร์อโยธยารู้สึกว่านานแสนนานพอสมควร แต่เอ๊ะ พระนางจิตราวดีคือบ่เห็นขึ้นเฝ้าบ่นี่ ได้ยินข่าวว่าทรงประชวรหนัก แต่มื้อนี้ยังบ่ทันเห็นจิตราวดีขึ้นมาเฝ้าเลย ฮะ พอพูดถึง นางก็มาพอดี เอ้า จิตราวดีเป็นหยังคือใส่ส่วนออกมาจังซั่น เอ้า จิตราวดี เอ้า เป็นหยัง ฮะ เป็นหยังล่ะ เจ็บใสล่ะ ฮะ เว้าสู่พี่ฟังเบิ่ง คือมันเป็นจังซี้ อาการป่วยของนาง เป็นหยัง ฮะ พี่เอ๋ย อยู่ถวายปรนนิบัติอีกต่อไปบ่มีได้ เป็นหยังพระนางจะว่าจังซั่น เจ็บใสละ องค์ชัยทูลหัวน้อง ของนครไทยลำยิ่งพี่เอ๋ย เป็นหยัง ลูกความหันแล่นวิ่ง มารดาแก้วย่านแต่ละ ใส่ละลูก อ้าว ลูกทั้งสอง พระนางอิดอ่อนล้า ย่านบ่อยู่นอนนานเหิงดอกพี่เอ๋ย เบิ่งเอาสอง ทำใจให้ดีๆ เนาะ ลูกผู้รุ่นน้อสองน้อย ทางจิตาวดีโอ้ย กาลเวลามาฮอดว่า มาฮอดว่าพี่เอ๋ย หมดหนทางแล้วหลาย อาการน้องบ่ถูกแล้ว เอ้ย เอ้ย ดอกพี่เอ๋ย เป็นหยังล่ะ เจ้าของพระราชอาณาจักรโดยชมพู่ จิตราวดีได้อยู่ถวายปรนนิบัติกับพระองค์ได้เพียงเท่านี้ อย่าบอกจังซั่นติล่ะ จิตราวดี จะต้องสวรรคตเป็นแน่ ขอพระองค์ทรงเป็นกษัตริย์อโยธยาของเฮาตลอดไปอันสง่า ลูกทั้งสอง จิตราวดีก็สิบ่ไหวแล้วเพคะ อาการเป็นบ่คือว่า ใจแข็ง สิบนบาน ทำใจให้เข้มแข็งไว้เนาะ นอนฝันกล่าวพี่เอ๋ย ฮะ อย่าว่าจังซั่น แม่มณี ลูกหลาน มีแต่ยาวยาวหน่อย อย่าเข้ามาหาแม่ลูก สั่นดอกสังลา มาลูกมา ให้คอยอยู่ดีเด้อ มวลไพร่ป่าประชาราษฎร์กรุงศรี บ่ตาย โอ้ โอ้ อย่าได้มีวันหมองสิสั่งลาน้อง ราวดี จิตราวดี โอ้ย พอแต่มองเห็นน้อง พอแต่มองเห็นน้อง บัดยามเมื่อนางตายเด้อน้อง โอ้ย ผู้ฟังเอ๋ย มาเสียดายนางแฮง เฮ็ดจั่งใดบ่มีได้ จิตราวดี กลับคืนมาก่อน เสียพระทัยใจก้อยกัน อยู่นำกันอินดานันโนคำเอ๋ย โอ้ย เมียพี่เอ๋ย ทรงจาบันแทบสิบวย น้ำตาอ้ายคันหลั่งนอง ลูกทั้งสองยังน้อยๆ เฝ้ารถออกทั้งสอง พ่อกะน้องน้องไหลขาด แม่มันโนตายแล้ว โอ้นอ จิตราวดีเจิม นางมาตายจากจริง โอ้ย เมียพี่เอ๋ย ตายเป็นผีหนีจากอ้าย สิเป็นไม้ดอกไม้หู ลูกพ่อทั้งสอง แม่จากไปแล้วลูก พ่อก็จนปัญญา จะเฮ็ดจั่งใดแม่ถึงจะคืนมาได้ จิตราวดี น้องบ่เคยอาจจะได้ผจญมาอยู่สั่นถึงขนาดนี้ หมอหนเขาถวายการเยียวยาแต่แล้ว พาการนางก็บ่ดีขึ้น เสนาขมา โดย ไปทันได้หมด เสนา ทุกคนกำลังยุ่งกับการกับงานอยู่ผู้ข้า มานี่เร็ว เอาเสนาผู้หญิงผู้ชายมาเด้อ มาเบิ่งแหน่ แม่นหยังสูว่านี่ เข้าใจเหลือเกิน จิตราวดีจากไปแล้ว สวรรคตแล้ว ขอประกาศให้ชาวเมืองอโยธยาทราบ เพื่อจะได้พระราชทานพระเพลิงศพ เป็นหยังล่ะพระองค์เจ้า อ้าว จิตราวดีเป็นหยังล่ะคะ อ้าว จิตราวดี จากเราไปแล้ว จนปัญญาเหลือเกินจะทำสิ่งใดแล้ว ศรีสุดา จะทำสิ่งใดดี ออกหัวคิดซอยพี่ด้วย อ้าว เฮ็ดจั่งใดล่ะเนี่ย พระองค์เอ๋ย ในเมื่อตายแล้วก็ตามซ่างมันเป็นหยังพระองค์ เอาจั่งซี้ซะ ให้อามาตย์เสนานะมาทำศพ เก็บศพไปพู้น ไปไว้หลังบ้านเฮาซะก่อน จัดงานทำบุญจั่งซั้นตั่ว อามาตย์เสนามาเก็บเอาแม่ลูกหลา มาจัดการเอาศพไปไว้ลูกไว้ พอเมื่อจิตราวดีน้อยลอยสวรรค์พรากห่าง ในนครแทบสิฮ้าง ชาวกรุงกวงห่วงพะนาง จากนั้นพระราชาธิราชได้ยกเอาสนมเอกศรีสุดาจันทร์ขึ้นเป็นพระมเหสี เพื่อสืบถวายปฏิบัติกษัตริย์อโยธยาสืบไป พร้อมเป็นมารดาแม่เลี้ยงของพระโอรสทั้งสองพระองค์ เพื่อเถลิงถวัลยราชย์สืบไป ตอนนี้บ้านบ่ใช่ที่ราชเจ้า แต่เมียจากดับขัน ถึงสวรรคตจากไปบ่ทันสา เหลือยาวนางหลาพระชายาสิคนใหม่ ปฏิบัติรับใช้แทนน้องผู้ห่างชาย ต่างมาเลี้ยงลูกน้อยคอยเบิ่งปฏิบัตินี่แล้ว ศรีสุดาจันทร์นางเป็นมิ่งเมียดอกแพงแก้ว ได้เอานางชมแล้วมเหสีสิคนใหม่ โอ้ย ลือไปไกลประเทศ ข่าวบ่หันเฮาสิดังหลัง พระได้อภิ เป็นเอกมเหสี ศรีสุดาจากนางเป็นมิ่งเมียดอกแพงแก้ว ได้เอานางชมแล้วมเหสีเอ้ย เจ้าคนใหม่ ไปไกลประเทศปาน สิเจ้าต่ออีนาง โอเด้อคำ โอ้ยนา โอ้ยนา โอ้ย ลานาหาม ศรีสุดาจันเอ๋ย นับแต่อภิเษกซ้อนใจอ้ายมนต์หมองสี คิดจะฟังเพลงขับกลองเสภาฮ้อง ให้หาคนในห้องมาเสภาขับกลอง พอให้หายโศกเศร้าในใจเจ้าสิว่าใด ฮะ บอกสู่พี่ฟังเบิ่ง บ่ยากดอกคุณพี่ เดี๋ยวนี้น้องสิให้อามาตย์เสนาน่ะไปหามาให้เดี๋ยวนี้ล่ะ เขาว่าขุนตรีเทพนักเสพเสภา ทำงานอยู่หน้าพระตำหนักนอกวังของเฮาจังใดล่ะคุณพี่ ขับเสภาม่วนหลายหลาย น้องสิให้ท่านขุนไปเอามาเดี๋ยวนี้ล่ะค่ะ อ้าว ท่านขุนอามาตย์เสนามานี่เร็ว โดยผู้ข้า มีเรื่องหยังเนาะยาแม่ เดี๋ยวนี้ให้เจ้าน่ะ ไปตามเอาขุนตรีเทพนักเสพเสภาเข้ามาในวังเดี๋ยวนี้เร็ว ๆ โอ้ ขุนตรีเทพที่ทำงานอยู่ด้านนอกเมืองนี่ติ ผู้ข้าฮู้จักดีและก็ทราบดี ขุนตรีเทพเป็นชาวบ้านมหาโลกใกล้บ้านเฮานี่เอง เป็นหนุ่มรูปหล่อ ตีกับขับเสภาได้ม่วนหลายหลาย ผู้รูปหล่อๆ นั่นบ่ยาแม่ เออ ผู้นั่นล่ะ คันเจ้าไปแล้วฟ้าวเอามาไวๆ เขาว่าขุนตรีเทพนักเสพเสภารูปหล่อ รูปหล่อ พระองค์ทรงเหงาอยากจะฟัง ข้าก็อยากเห็นจังใดล่ะ ไปเร็วๆ เด้อ เดี๋ยวอย่าเพิ่งไป หน่อยสิไปมาเอง ฟังก่อนอย่าเพิ่งไป ศรีสุดา ได้ค่ะ ก่อนสิไปก็ต้องให้หาคนที่มีความรู้วิชาศิลป์หัตถศาสตร์ ให้เอามานวดให้ตนอ้ายพี่นำแน่เด้อ ตอนฟังเพลงฟังลำนั่นก็ได้ เออ เอาแม่นวดมานำเด้อ หมอนวด เข้าใจ บ่ เอามา นั่นล่ะ ยายผู้ที่อยู่หลังบ้านนั่นล่ะ เอามาด้วย โอ้ หมอนวดแผนโบราณ ใส่ง่ายดีก็หรอ โอ้ย คุณเด็กกำลังย่างมาเด้ รูปหล่อ รูปหล่อ อุ๊ยตาย ขอเดชะ ใต้ฝ่าละอองธุลีบาท ข้าพุทธเจ้า ท่านขุนตรีเทพ มาถึงแล้วผู้ข้า มีเรื่องใดจะให้ท่านขุนตรีเทพรับใช้น้อพะยะค่ะ เจริญ เจริญเถอะ คือข้าเอง อยากจะให้เจ้ามาเสภา เสพกล่อมจิตใจของข้า เดี๋ยวนี้เพราะว่าเมียของข้าตายจากไปประมาณ 2 เดือนกว่าแล้ว คิดอยากฟังเจ้าร้องมันม่วน โอ้ นี่วะ หมอนวด เพิ่นของผมนี่ เจ็บบ่อนใดปวดบ่อนใดแน่คะน้อย ปวดไปหมดทั้งตัวเลย โอ้ย ให้ข้าน้อยขึ้นไปนวดได้เลย ได้ อนุญาต ขอโทษด้วย เชิญเลยครับ เชิญเลย หมายความว่าพระองค์ใส่ข้าพุทธเจ้า ถวายขับเสภาให้ฟังบ่พระองค์ ใช่ มารยาทบ่ค่อยดีปานใด ผู้เฒ่าบ้านนอกบ่เคยเข้ามาในเมืองจักเทื่อ ไปยาย ไปนวดให้กับพระองค์ท่าน นวดเลย ไปไกลๆ เลยยายเด้อ เดี๋ยวข้าไปเป็นผู้ขับเสภาเองยาย นวดเลย โอ้ย ตามสันหลังแฮะ เออ นวดไป ขอเชิญพระองค์สดับตับฟังเลยพะยะค่ะ โอ้ เอาตามสบายเลย โอ้ มีแฮงนี่นะ เอาละคุณ นวดดีๆ ให้เจ้านะขับเสภาม่วนๆ ให้แม่ฟังเลยเด้อลูกหลาน พะยะค่ะ ขอเดชะพระองค์ภูวนาถ ชัยราชาธิราชเจ้าเหนือหัว พระบรมวงศ์เธอทั้งครอบครัว อย่ามองมัวหม่นใจ ให้อาทร ขอพระองค์ทรงพระเจริญบังเอิญสุข ทรงหมดทุกข์หมดอาเพศหมดเหตุหาย เป็นมิ่งขวัญของกรุงศรีทั้งหญิงชาย อย่าเคียงคายเบี่ยงอยู่คนบันดลใจ ทั้งพระแม่อยู่หัว ศรีสุดาพระองค์เลิศ โสมงามเฉิดทั้งชัยไล ใจผ่องพรรณ พระฉวีงามประเสริฐเลิศทุกอัน ที่สวรรค์บันดาลมาให้สมปอง ข้าพระเจ้า โอ้ย ม่วนหลายเด้ ท่านบุตรศรีเทพ ถูกใจแม่ศรีสุดาจังเลย ถวายขับกล่อมเทพาแก่พระองค์ ก็จบลงเพียงแค่นี้ ข้าพระองค์ขอกราบทูลลาพะยะค่ะ ฮะ จบแล้ววะ แล้วมาบัดนี้มันก็ตำใจต้องมโนของนางนา เป็นตาพิศวาสแท้ โอ้ย คำร้องกะม่วน ศรีสุดาน้องกันมโนสันใจหาย อยากไปเอามานอนห่วมเตียงหลายเด้ อ้าย อยากไปเอาคนร้องนางตึกตองคิดไป อยากได้มาเป็นผัวยามหลบหลบหลีหลี โอ้ น้องนี่กะสร้างเป็น และในหัวใจน้องเต้น พ่ออยากกอดมานอนตัก บ่เหลียวเห็นผัวฮักบ่พะยาน้อย และยิงหางตาทั้งน้อย สิลอยลอยเข้าไปใส่พี่เอ๋ย อดบ่ทนทนบ่ได้ ในความใค่ ได้แต่มองในความใค่ ได้แต่มอง โอ้ยน้อง โอ้ยละ โอ้ย จะมันรูปหล่อ สิตายใจสิขาดนำคนร้องเพลงแล้ว เฮ็ดจั่งใดน้อ อย่าต้องเข้ากลับบ้านนะ ข้าพเจ้า ใกล้ๆ นี่สักคน พระองค์ก็สิทรงนอนหลับแล้วล่ะเนาะ ผัวเผลอค่อยเจอกันนะคะ สิมีรางวัลให้อย่างใหญ่เลย เข้าใจบ่ ว่าจั่งใดก็เจ้าแม่ ผัวเผลอเจอกันนะคะ ผัวเผลอเจอกัน จ้า โอเค ตกลงพะยะค่ะ เดี๋ยว ผัวเผลอ สิมีรางวัลอย่างใหญ่ให้ทีหลังนะคะ เจอกันนะพะยะค่ะ จ้า ไป ไปซะ ข้าพระพุทธเจ้ากราบทูลลาพะยะค่ะ โอ้ย รูปหล่อหลาย ใจสิขาดนำผู้ร้องเพลงเลย จั่งใดเอา โอ้ย เอ้า โอ้ย ทั้งม่วน ทั้งมีแฮง เผลอหลับไป เอาสิ เป็นจั่งใดพระองค์ สบายใจบ่คะ ม่วนหลาย นอนหลับไปเลย โอ้ เยี่ยม นอนหลับไปเลย ใช่ มีแฮงเหลือเกิน สิกราบลาไป ไปซะเจ้า ละมื้อใหม่จั่งมาใหม่เด้อ เอาของฝากนี่นะ เดี๋ยวสิไปจัดของฝากให้ สนมเสนาเอาของฝากให้เด้อยายเด้อ เกิดเรื่องใหญ่ เกิดเรื่องใหญ่แหละพระองค์เจ้า อ้าว เป็นอีหยังกันละเนี่ย ขอเดชะ เป็นหยังล่ะ ตอนนี้มีศึกต่างบ้านเข้ามาบ้านเฮาอีกแล้ว พญาพิษณุโลกส่งข่าวมาว่าตอนนี้ให้เขาตีเมืองเชียงใหม่ เอามาเป็นเมืองขึ้นของเฮาอีกพระองค์เจ้า แต่พระองค์ คันเป็นจั่งซี้พระองค์สิอยู่ได้หรือ อันนี้ฟังก่อนนางเอ๋ย พอแต่บ่ลำบุญแล้ว การฟังเพลงสิขับกล่อม บ่ทันหอมกินแก้มเมียน้อยแต่ละครั้ง พญาชัยธิราชเจ้าก็มีข่าวดอกมาถึง ให้ไปตีเมืองทัง สิดังใจหมายฝัน ลาคำเอ๋ย เมืองเชียงคานก็เอาแล้ว เมืองเชียงใต้เอ๋ยก็ได้ดัง ยังแต่เชียงใหม่พุ้นสิเอาให้ดอกอยู่เมือง มันก็มาฮอดมื้อคือคาดคะเนหมายนี้แล้ว ตามตำราหมอไทยก็ว่าดูพอได้ ลาขวัญใจล้นน้องแม่ผิวทอง โอ้ย ผัวดอกคำ ละคำเอ้ยคำให้นางคองอยู่ท่าทำใบสิเต่าคืน มื้อนี้เป็นค่ำคืน 14 ค่ำวันเสาร์ เดือน 7 เฮาดอกพวงเก่งสิหยาดฝนนิดหน่อย พาใช้พาคนน้อยสิไปเมืองดอกเชียงใหม่ ละแม่เอ้ยแม่ตำตำลาเพิ่นว่าไว้ โอ้ย คันในเรื่อง บ่แวะคอง โอ้ยเด้อนางเอ้ย โอ้ย เด้อ เด้อ ศรีสุดาจันเอ้ย ของผัวทุกสิ่งอย่าง อยู่ในบ้านและลูกๆ ให้เจ้าเป็นผู้ดูแลเด้อ ราชการในพระราชวังให้เจ้าเป็นผู้บริหารแทน มื้อนี้ข้าจะต้องไปละ นะ โอ้ย พระองค์เจ้า ไป น้องสิไปเตรียมสิ่งเตรียมของให้อามาตย์เสนาพร้อมเพรียงเฮียนหน้ากันไปเบิดซุคนนั่นล่ะค่ะ ผู้ข้าไปเตรียมทหารก่อนเด้อ ไป หาเตรียมทหารเด้อ อาจต้องไป จ้ะ อย่าไปโดนเด้อ ถ้าสงครามแล้วให้กลับมาเด้อคุณพี่ แล้วมาบัดนี้ส่วนละนางอ่อนน้อยพญาจากลงเมือง หลูทางเฮืองเฮืองใส หลูซื่นใจบ่มีหอน และความอาวรณ์เอาไว้เสน่หาอ้ายพี่ และพันบุตรศรีเทพเท้าผู้งามโกหนุ่มคะนอง ผู้ที่นั่งติดต้องต่อลองเอวเพลงขับ มันจับจิตจับใจบ่สร้างลืมดอกลมได้ แต่พาสนุนนางไทย ผู้เห็นใจเห็นแจ้ง นางแบ่งใจเพิ่นแล้ว สิเอาสู่กะหวมนวล สิเอาผัวไปซ่อนยามไปจากจรหนี ไปนรงสงครามสิห่างเหินหายเว้น ผู้เป็นเมียสิหาเล่น โอ้ยเสยสมดอกสายไหม แม่เอ๋ย บาปอย่านำกรรมอย่าได้ไปถึงน้องเอ๋ย แบดเมื่อตาย แบดเมื่อตาย นานา จั่งใดก็ตามซะ ผู้ฮักอยู่กับพันบุตรศรีเทพ มื้อนี้จะต้องเดินทางไปหาพันบุตรศรีเทพซะก่อน ไปอีหล่า ไปนำแม่ แม่สิพาไปหาผู้บ่าว โอ้ย นา บัดนี้เว้าหนอผู้ฟังเอ๋ย กล่าวถึงราชาเจ้าธีรชัยจักหน่อย นับแต่เอาอ่อนน้อยโอ้ยเมียสอนเป็นคู่ครอง นี่ล่ะเนาะเพิ่นว่าผมนี่เป็นผู้น้องชัยธิราชบาสี แต่ว่าคนละมารดาหากพ่อเดียวกันแท้ เนาอยู่กรุงศรีกว้างเมืองแหนห่วง ตั้งแต่พ่อ บัดนี้แม่เอ๋ยแม่มองเหตุการณ์ ผ่านพ่อมันเป็นอาจนายสะอ่าง คำสาบานตั้งแต่กี้ก่อนพ่อสิดับขันธ์ ก่อนสวรรคต ผู้สู่คนคงจำได้ ละแต่พระชัยผู้เป็นอ้ายสดทำลายได้หลายอย่าง ข้าฮอดน้องน้อยน้อยปกครองบ้านแม่นอยู่มา กะบดเป็นนอฟ้าบ่ได้คิดดอกนำหยัง และทำอิหยังบ่เคยคิดบ่อนที่สาบานไว้ แล้วสั่งมาทำลงได้ ทำไปได้หลายอย่าง แล้วแม่เอ๋ยแม่ บาปอยู่กับผู้ทำ กรรมอยู่กับผู้สร้าง ไผทำไว้ ให้รับเอาเนาะยัง โอ้ย เนาะ นา โอ้ย ละนาง ที่ราชาคือนามของข้าพเจ้า นามพญาคือหมู่พี่น้อง ไผทำหยังกะฮักฮู้ ในเมืองนี้กะสร้างเป็น เมียก็คือพระศรีสุริโยไทย ได้อยู่กินกันมาหลายปีจนมีธิดาด้วยกัน เอ๊ะ คือบ่เห็นพระศรีสุริโยไทยขึ้นฟ้า โอ้โห มาพอดีเต้ สุริโยไทยมันมาแล้ว เจริญ เจริญเถอะ คือว่ามาเดี๋ยวนี้มีคดีมาชี้แจง มีหยัง ให้เสด็จพี่นั่นฟัง เดี๋ยวนี้ทุกคนทุกแห่งผู้ใดก็ฮู้จักกันเบิดแล้ว หรือว่าเสด็จพี่เนี่ยทรงสิบ่ฮู้จักอีหยังดอกหรือ ฮู้จักหยัง แต่ส่วนจริงอะ กับพอระแคะระคายอยู่บ้าง เพราะว่าเดี๋ยวนี้ แม่เมืองศรีสุดาจันทร์เขาบอกว่าฮึกเหิม เรื่องอำนาจ บ่ว่าสิไปไสมาไสก็มีตั้งแต่คำสั่งของแม่ศรีสุดาจันทร์ ก็ได้ยินหวัดแหววอยู่ แล้วน้องหญิงมีหยังสิมาปากมาเว้าเรื่องว่ามาสนทนากันอีกติ ละคือมันเป็นจังซี่ ตนแม่พญาธรรม เว้าลองเบิ่งก่อนดู การกระทำหลวงหลายอันหมู่คนเนาะเขาเว้า แม่อยู่เหนือหัวเจ้าของเฮาก็เป็นตัง พวกห่างเหินออกจากบ้าน ไปหาสู่ว่าสู่ตาย คันไผฮู้ก็ฮ้ายเอาโทษถึงประหาร ตัดคอมาหลาย หมู่ทหารคนไกล ปานนั้นติ ตั้งมาเป็นไปได้จังให้ไปทั่ว องค์อยู่หัวบ่เพียสิเจ้าเว้า ว่าจังใดสิไขเว้า ว่าจังใดพี่น้องเอ๋ยน้อง เจ้าพี่เอ๋ย คือว่าเดี๋ยวนี้เจ้าแม่อยู่หัวน่ะเพิ่นเหิมเกิม รู้อำนาจหน้าที่ อย่าลืมว่า ท่านขุนพิเรนน่ะมีความจงรักภักดีต่อพวกเราเด้ ขุนพิเรน ขุนอินทร์น่ะเหรอ มีความจงรักภักดี จริงจังแล้วก็ตั้งใจกับพวกเฮาอีกด้วย ก็พร้อมทั้งลูกพวกเฮา เดี๋ยวนี้เพิ่นออกศึกกับพญาชัยราชา ซึ่งเคียงบ่าเคียงไหล่กันจังใดเล่า เอาล่ะน้องหญิงนะ ไอ้เรื่องของแม่หลวงนะ บ่ต้องไปพูดถึง ส่วนเรื่องทุกสิ่งทุกอย่างเขาก็คงรู้แก่ใจ บาปอยู่กับผู้ทำ กรรมอยู่กับผู้ก่อ ไผเฮ็ดอันใดก็ย่อมได้อันนั้นละ เฮ็ดจิตใจให้สบายๆ เถอะ ไป มื้อนี้อ้ายสิพาเข้าพัก บัดนี้เว้าน้องศรีสุริโยดอกไทยเอ๋ย อย่าไปย้านเถิดน้อง อย่าไปตื่นขันตกใจ สวรรค์คงมีตา เพิ่นเบิ่งแยงทุกแลงเช้า พระสยามเทวาธิราชเฮา พระองค์ยังคันมาเฝ้าจับหูตา เออ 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 คันลิงลาม โอ้ยนางเอ้ยนาง พระเรื่องเมืองเรื่องคำ เพิ่นมองเห็นสู่กำพระธรรมเจ้าคู่สู่องค์ อาณาเขตประเทศทรงเฮาซื่อแดนสยาม แล้วคำเอ้ยคำ ให้ทำดีทำงาม เพิ่นกะมองเด้อเห็นไว้ ศรีสุริโยไทยน้องอย่ามัวมองไปเลยอุ่น บาปอยู่กับผู้ทำ กรรมอยู่กับผู้สร้าง บ่นานมื้อ หากส่องเห็น บ่นานมื้อ หากส่องเห็น โอ้ยเด้อ อุ้ยน้อ เอ้ยนาง เอ้ย โอ้ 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 เอ้ย ละนาง ไปเถอะ แล้วมาบัดนี้นับแต่นางสมสอนมัวกราบน้ำคุณแม่เอ๋ย โลดมีแต่เรื่องวุ่นวายเข้านั่งสู่ใจ นับหลายเดือนแต่ได้พระอำนาจเหนือหัว นอกใจผัวหลายแนว ส่วนนางก็มีท้อง อันว่าคนในห้องโลดปิดบังข้างใหญ่ เอาผัวใหม่ออกหน้าสิมาเอาดอกว่าการ ชอบปกครองหมู่บ้าน ชาวประเทศคนขาม ตั้งคนงามเป็นขุนโลดชื่อเสียงเพียงฟ้า อันนี้วงศาเท้าคือพันบุตรตีเทพ สนุกเสพนออยู่ซ้อน โอ้ยนอนลูก แม่ละหวมกำมานอนลูก แม่ละหวมกำ โอ้ยน้อ โอ้ยน้อ โอ้ยละนา อันนี้วงศาเท้าคือพันบุตรสีเทพ มอบอำนาจให้สู่ผัวบ่ฮู้อยู่สนาม โอ้ย สมควรแล้วเจ้าแม่ ลูกของเฮาอยู่ในพระครรภ์ของศรีสุดาจันทร์ ต่อไปนี้ในตองอู ในนครกรุงศรีอยุธยาคนต่อไปแม่นบ่เจ้าแม่ แต่ว่ามื้อนี้ได้ยินข่าวว่าพระชัยราชาเสด็จกลับมา เฮาต้องทำเฉยไผเฉยมันนะเจ้าแม่นะ จ้ะ เมื่อผัวมาก็ต้องเสยไผเสยมัน คิดดีจังเลยนะรักนะ มาบัดนี้ฟังก่อนญาติพี่น้องสิขอกล่าวเด้อตอนสองนี่แหละ หวังว่าท้องนี้อ่อนทางผู้ฟังก็คงนิ่ง ความเป็นจริงของเรื่องมันแปลนมาแต่ละชาติ บาดนี้ถึงหวังแล้วก็เลยตั้งต่อพระธรรม อันนี้แม่ผมเอ๋ยยามกลับมาฮอดบ้านยังเจ็บปวดบ่ทันหายนี่แล้ว โอ้ย บัดกลับมาฮอดบ้านยังเจ็บปวดบ่ทันหายนี่แล้ว เกือบแม่นตายบ่เห็นหนัง สิบ่ตายเด้อจังเห็นน้อง ศรีสุดา อ้าว ซอยอ้ายแน่ พระองค์ โอ้ย มากันละติ เจ็บบ่อนใดปวดบ่อนใดล่ะคุณพี่ เจ็บไปทั้งตัวเลย โอ้ย คือสิเจ็บหลายเนาะ อ้ายมีแต่บาดแต่แผลเนาะ โอ้ย ศรีสุดานางเอ๋ย พี่บ่ตายจั่งกลับมา สิบ่ตายน้อจั่งเห็นน้อง เกือบเป็นตายอยู่ในห้องสงครามสีม้าง ผ้าคำเอ๋ย สงคำลาเลิกล้าง ตนอ้ายกะเต่าคืน แต่อาการยังบ่ฟื้น ให้นางซอยปรนนิบัติแน่ทอน ลาคำเอ๋ย นางก็แนมเห็นชัด สิบาดแผลน้อเต็มร่าง ไทยแต่นาเข้งสร้างไพศาลเอ๋ย อ้ายคิง ละนางเอ๋ยนาง คำเอ๋ยคำ บ่มีรอยคันบาดแปว โอ้ คันเดินได้ สุดนคร โอ้ยนา โอ้ยนา โอ้ย ละนา พระองค์เจ้าเจ็บบ่อนใดปวดบ่อนใดน้อ เจ็บไปทั้งตัวเลยเนาะ โอ้ย ปวดหลาย กระหายน้ำกระทอกัน อยากกินน้ำเหลือเกินจ้ะ โอ้ย ดีใจหลาย ที่น้องจะได้ปฏิบัติพัดถากพระองค์เจ้าอีกครั้งหนึ่ง ดีใจ คิดฮอดแทบตายพระองค์เจ้า พี่ก็เหมือนกันจ้ะ โอ้ย เอาจังสิ มาเมื่อยๆ กินน้ำก่อนเนาะพระองค์พี่เนาะ ขอบพระทัยหลายๆ นะ อ้าว นางสนม อำมาตย์เสนา ภายในห้องท้องพระโรงแห่งนี้ ออกไปให้หมด บ่มีส่วนเกี่ยวข้อง เป็นเรื่องของราชากับราชินีเว้ย เร็วๆ ออกไป พะยะค่ะ โอ้ย น้ำเย็นอย่างนี้นะ โอ้ย นี่ละน้ำยาดีคุณพี่ กินแล้วก็สบายใจเลย มีน้ำยาด้วย เออ นี่เป็นน้ำจันทน์ เอากินเลยคุณพี่ กินเลย กินให้หมดเลย เอาให้หมดเลย อ๋อ เป็นอีหยังพระองค์ คือปวดท้องเหรอ อ้าว เป็นหยังกินน้ำแล้วก็สิปวดท้อง อ้ายปวดท้องเหลือเกิน อัดนี้แม่พะเมยยามกลับฮอดบ้านได้มาดื่มโคชะนังนี่แล้ว อยู่ในวังของเฮากะควรเฮเนื้อใจอ่อน เป็นอีหุนอีอัน ล้นทุลายบ่คือเก่าคำเอ่ย โอ้ย น้อสีแจ่มเจ้าสังสิขายขี้ลงน้อละน้อง พบประสังคือสิพงกระเด็นออกกลางอกกูน้อง โลหิตตกแล้วหกสิสู่คุมเด้อคนอาย โอ้ย สีสุดา เป็นหยังพระองค์ โอ้ย สีสุดาจันเอ๋ย ย้านแต่ตายเขานี่ นั่งมาทำอายง่ายง่ายน้องนางเอ๋ย โอ้ย สีสุดาจันเอ๋ย เครียดอีหยัง สังอีหยังให้อายนางสิขาย ลงนอกคำเอ๋ย เหลียวหาไผอยู่ทรงสิในเขตปางสีกูหนอ พอได้ไขว่าจีสิสั่งคำหนอเอาไว้ บ่มีไผเข้ามาใกล้ประตูไล่น้องกัดลันคำเอ๋ย โอ้ย โอ้ย สีสุดาจันเอ๋ย น้องสั่งทำคันพี่ได้ นางสิขายพี่ตาย น้องนางเอ๋ย พระองค์มาสร้างว่าแท้ บ่เป็นจังซั่นใด พระองค์มาแต่สงครามแล้วสิมาหาเรื่องใส่น้องจังใด โอ้ย โอ้ย เจ็บเหลือเกิน โอ้ย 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 สุดา ศรีสุดาจันทร์ โอ้ย เอาอ้ายนี่ โอ้ย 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 พระองค์ ต้องขอโทษด้วยนะ โอ้ย ศรีสุดาขอโทษด้วยนะ เฮาพบกันเพียงเท่านี้ บ้านเมืองนี่ ลูกอยู่ท้องของข้าจะต้องเป็นกษัตริย์จังใดล่ะ ตายซะเถอะเรียบตาย สันจะอยู่กับผัวใหม่จังใดล่ะ ตายซะ ศรีสุดา เธอกล้าทำเช่นนี้ เธอกล้าวางยาพิษฉัน ขอให้เธอจงมีอันเป็นไป ศรีสุดา โอ้ย กดปุ่มติดตามรับชมคลิปใหม่ๆ ฟรีเด้อ